আহো জামাই, আহো। এ শ্বশুর বাবা, এটা কি করে? তোমার দেখো তো আমি কি করং। ইস, কি গরম লাগছে রে, মাথা টাথা ঘামি গেল মোর। চুলিগুলো কাটা, হায়, যে বড় হয়েছে। কেনটা করে গেলে? ভালো করে দেখ। গরম রে। গরম রে। Oh no! না, ঘুম পাড়ে। কেন কি হাত আছে? সারা দিন চলে। পুরা ঘুম পাড়ে। ওহো, আজি তো কিপ্টে বাপে নাই। শালা আজ সারা দিন ফ্যান চালছে। বিয়া ধরে থাকে না। বিয়া। ঘুমে আও পুরা। কামাই করার নাই, ধান শুকিতেছি, ধান মেলি দেওয়া হয়, আসিয়ে ঠ্যাং বাদরে থাকি আসি, নে দাও। লাইনের বিল টিল দেওয়া নাই, এদিকে ফ্যান চালু করে দিয়ে থাকি আসি, নে দাও। কে রে, মোটা লাগছে, আর মোড়ে দিবি নাকি? আর মুখ দেখ রে। আহ, কি ঠান্ডা গো। জল নষ্ট করে রাখছি, র। জল নষ্ট করে রাখছিস, এক বালতি জল জোগাইতে মোর গোয়ার ঘাম মাটিত পড়ে। আর মুখ দেখ রে। এক বালতি জল জোগাই দিয়ে যাবো। এক বালতি জল তো মোর কিছুই নয়, মুই দিনত 1000টা ট্যাঙ্কি লোড করং, এলাই সকালে দিবি। জল ফেলে দিলু আর জল লোড করে থুয়ে যাবো। এক বালতি জল মোর লোড করতে কত লাগে? তুই ওடி খাড়ে আর মুই এলাই লোড করিস বলে। দেখ, এক বালতি জলের মতন বেশি হইছে। এক বালতি জল, দেখ যে কত উল্লে হইছে। একখান জল হলো, তাও এক বালতি জল হলো, পুরো না হলো। পুরো গোয়ার ঘাম মাটিত পড়লে। এডি আয়, জল লোড করে দিয়ে যাবো, এডি আয়। ওগুলো জোগাতে ওর গোয়ার ঘাম মাটিত পড়ছে। তুই বাড়ি আয়, তোর টিকে রক টানি ছিঁড়ে দিবো। Oh no! শ্বশুর বাপ, তোমার জন্য মিষ্টি দই আনছি। আহো জামাই, আহো। এ শ্বশুর বাপ, মোর শাশুড়ি থাকলে কি অমন করে পারে না? Oh no! ইস, কি গরম, কি গরম। হ্যাঁ, জামাই কি ফ্যান দিল নাকি? ইস, শালার কি জামাই রে, ফ্যানটা চালু করলে রে। দোষ, শালার জামাই, জামাই। তোমার গরমটা কি বেশি হয়ে গেল আসার সাথে সাথে? গরমের দিন আসছি, গরম লাগে না তো কি লাগবে? ঠান্ডার দিনে আসবেন নাই, গরমের দিনে আসবেন। তা গরমের দিন আসছি, তা ফ্যান চালু করা খান নাই, রাখি গরম তা। আসার সাথে সাথে গরম লাগি গেল। আসো তা, তোমার ঠান্ডার ব্যবস্থা করিয়ে আসো, গরম গরম লাগে না। এ শ্বশুর বাবা, এটা কি করে? তোমার দেখো তো আমি কি করং। যাও জামাই, তোমার গরমের ব্যবস্থা করে দিছি, সারা বছর আর গরম লাগে না। মোর মতন শ্বশুর পাবে না আর জীবনত। এই শালার কি কিপটে বুড়ো রে, ওই গরমের দিনে আসলে খানে শ্বশুর বাড়ি দাদা বাদ যত্নে, এই নিয়ে মোক ফ্যাট ফের মাকে শেষ করে দিল। এই শ্বশুর বাড়ি আর জীবনে আর ওই।